สวัสดีครับ มื้อนี้ผมก็ได้ไปเบิ่งหนังเรื่องเสือมา และสิได้มาสปอยให้ทุกคนได้รับชมรับฟังกัน บอกไว้ก่อนเด้อครับ บ่ได้มาสปอยเต็มเรื่องเด้อครับ เพราะตอนนี้หนังกำลังถูกฉายอยู่ในโรงอยู่ครับ ก่อนสิไปรับชมรับฟัง ข้อยก็ขอคนละไลค์คนละซับเด้อครับ ถ้าผู้ใดกำลังสิไปเบิ่งก็ข้ามคลิปนี้ไปก่อนเด้อครับ ซึ่งผมก็ได้นำภาพทั้งหมดมาจากโซเชียล ซึ่งตอนนี้หนังกำลังถูกฉายอยู่ในโรงอยู่ ถ้าภาพกับเสียงบ่ตรงกันก็ขอโทษหลายๆ เด้อครับ ซึ่งหนังเรื่องเสือผู้กำกับก้องเกียรติเพิ่นก็ได้ทำเรื่องเสือต่อจากเรื่องขุนพันธ์ ซึ่งหนังเรื่องเสือสิเล่าถึงเหตุการณ์ก่อนหน้า ก่อนที่ขุนพันธ์สิไปไล่จับซุมโจร ซึ่งตัวละครก็ได้ถูกเปลี่ยนไปหนึ่งคน นั่นก็คือ อ้ายเวียร์ ศุกลวัฒน์ มารับบทเป็นเสือฝ้ายแทนผู้พันเบิร์ด ซึ่งในเรื่องขุนพันธ์ 3 ผู้พันเบิร์ดเป็นคนรับบทเป็นเสือฝ้าย ก็เข้าใจอยู่ดอกว่าหนังเล่าย้อนไปตอนที่เสือฝ้ายลาวยังบ่าว แต่ก็อย่าลืมทั้งสามเสือยังเป็นคนเดิม สงสัยผู้พันเบิร์ดลาวก็คือสิบ่ว่างละเบิ่งทรง นี่ข้อยมาสปอยหรือมาบูบี้หนัง เว้าแล้วก็ไป ไป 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 เรื่องเสือนี่ เดี๋ยวก่อนสิไปเว้าถึงเสือแต่ละตัว ข้อยก็สิมาเล่าเรื่องไทม์ไลน์ย่อๆ ให้กับทุกคนได้ฟังก่อน เรื่องเสือนี่สิเกิดในช่วงสงครามโลกครั้งที่ 2 ทองคำมหาศาลที่ฝ่ายอัสสะมอบให้กับรัฐบาลไทยเพื่อสิมาสร้างทางรถไฟ แต่มันก็ถูกปล้นหายไป โดยคนที่คุมอำนาจในช่วงนั้นก็คือจอมพลเลิศ ที่เป็นฝ่ายปกครอง แล้วจอมพลเลิศก็ได้ประกาศว่าสิกวาดล้างซุมโจรให้เบิด แล้วก็ได้ตั้งค่าหัวเสือแต่ละคนไว้ เพื่อหาคนมารับผิดชอบ แล้วจอมพลเลิศก็ได้ใช้อำนาจมืดดึงเสือฝ้ายเข้ามาเป็นพวกนำ ซึ่งเสือฝ้ายตอนนั้นเป็นเสือที่ใหญ่ที่สุดในภาคกลาง ก็เพื่อต้องการให้เสือฝ้ายถอนรากถอนโคนเสือด้วยกันเองนั่นล่ะ แถมยังมีมือขวาอย่างหลวงพ่อสารนำ บักนี้ก็โหดพอๆ กับเสือฝ้ายเด้ ในช่วงนั้นนี่เสือใบกับเสือดำก็ถูกจ้างโดยดาราสาวที่มีชื่อว่าโรสลิน ให้โค่นอำนาจมืดของจอมพลเลิศ โดยโรสลินให้ค่าจ้าง 1 ล้านบาท เพื่อให้โค่นอำนาจมืดของจอมพลเลิศ ซึ่งทุกอย่างเสือมเหศวนก็ได้ฮู้เรื่องเข้า มเหศวนก็พยายามเปิดโปงอำนาจมืดของจอมพลเลิศ เพราะว่าเสือมเหศวนมีปมในใจกับจอมพลเลิศ หลังจากนั้นเสือก็ได้มาตามล่าเสือด้วยกันเอง แล้วก็ต้องเลือกข้างระหว่างมิตรสหายหรือว่าศัตรู แต่ก็บ่ได้เอากันลงง่ายๆ เด้ เพราะว่าเสือแต่ละคนมีคาถาอาคมกันเบิด เนื้อเรื่องย่อๆ ก็สิประมาณนี้ เว้าแล้วก็เข้าเรื่องเลยแล้วกัน ปูเนื้อเรื่องจนสิเป็นเสืออยู่ละ ซึ่งจอมพลเลิศเพิ่นก็ได้ถูกหมายหัวด้วยเงิน 1 ล้านบาท แล้วเสือใบ เสือดำ เสือมเหศวนก็ได้ต้องมาไล่ล่าจอมพลเลิศ แต่ก็ยังมีเสือฝ้ายที่ยังเป็นมือขวา ทั้งสามเสือก็เลยต้องมาสู้กัน แล้วก็ได้สู้กับหลวงพ่อสารนำ หลวงพ่อสารนี่ก็โหดพอๆ กันเด้ และนี่ก็เป็นเรื่องราวก่อนที่พวกเขาสิกลายมาเป็นจอมโจรเชิ้ตดำ ซึ่งหนังสิเล่าถึงจุดกำเนิดก่อนที่พวกนี้สิมาเป็นโจร เอาเว้าง่ายๆ เลย เดี๋ยวข้อยสิเล่าคาแรคเตอร์ของเสือแต่ละคนเด้อว่าเป็นแนวใด ข้อยบอกเลยว่าใช้คำว่าเท่เปลืองมาก ข้อยแนะนำให้ทุกคนไปเบิ่งเลย โอ้โห สุดยอด มาเริ่มที่เสือฝ้ายกันก่อนเลยเนาะ เสือฝ้ายนี่ก็ถูกเปลี่ยนมาเป็นอ้ายเวียร์ ศุกลวัฒน์เด้ ซึ่งในเรื่องขุนพันธ์ 3 นี่เสือฝ้ายแสดงโดยผู้พันเบิร์ด ซึ่งอ้ายเวียร์ ศุกลวัฒน์ลาวก็มารับบทเป็นเสือฝ้ายตอนที่เสือฝ้ายลาวยังบ่าว ซึ่งอ้ายเวียร์ก็มีคาแรคเตอร์บ่ต่างกับเสือฝ้ายในจักรวาลขุนพันธ์ 3 ดอก ก็เว้าง่ายๆ เลยอ้ายเวียร์นี่ข้อยว่าลาวรับบทเป็นเสือฝ้ายได้ดีเลยล่ะ ซึ่งเสือฝ้ายนี่ลาวเป็นคนนิ่งๆ เงียบๆ ก็เว้าง่ายๆ เลยเป็นผู้ใหญ่เนาะ ใจดี แต่ถ้าลาวได้สู้นี่สู้แทบสิขาดใจพู้นละ แล้วลาวก็ยังมีคาถาประจำโตที่เป็นซิกเนเจอร์ของลาวนำเด้ ที่ท่องว่า วาโท โนอะ มะมะ วาวา แล้วก็กระทืบเท้าตุ้ม คนนี่กระเด็นกระดอนหมด ซึ่งเป็นคาถาตวัดหิมพานต์ ซึ่งคาถานี้ก็เป็นคาถาซิกเนเจอร์ประจำโตลาวเลย อันลาวท่องคาถานี้บ่อยจนข้อยจำได้วะ ลาวท่องคาถานี้ทั้งเรื่อง วาโท โนอะ มะมะ วาวา นี่ โอ้ย ก้องอยู่ในหัวข้อยนี่เบิดคืน แล้วเสือคนต่อมาก็เป็นเสือมเหศวน ซึ่งหนังถูกดำเนินเรื่องไปย้อนเสือมเหศวนนี่ล่ะ ตั้งแต่เริ่มเรื่องยันท้ายเรื่อง เพราะว่าเสือมเหศวนนี่มีปมเรื่องพ่อ เพราะว่าพ่อของเขาได้ตุยไป นั่นก็เป็นปมมาจากจอมพลเลิศนั่นล่ะ แล้วมันก็เฮ็ดให้เสือมเหศวนนี่แค้นจอมพลเลิศอย่างแรง มันจึงเฮ็ดให้ลาวมาร่วมภารกิจนี้นำ ซึ่งคาแรคเตอร์ของเสือมเหศวนนี่ก็คล้ายๆ ในเรื่องขุนพันธ์ภาค 3 นั่นล่ะ อมพระทั้งเรื่อง แล้วก็มีอีกวิชาหนึ่งก็คือวิชาลิงลม ว่องไว คล่องแคล่ว ปุ๊บปั๊บ ปุ๊บปั๊บ แต่ว่าภาคนี้เบิ่งลาวคือสิตึงๆ เครียดๆ หน่อยหนึ่ง ข้อยคิดว่ามันเป็นย้อนว่าลาวยังคุมความแค้นของลาวอยู่ ซึ่งในเรื่องขุนพันธ์ภาค 3 นี่ เบิ่งลาวคือสิผ่อนคลายกว่านี้ เบิ่งลาวคือสิเล่นๆ หัวๆ กว่านี้ ความรู้สึกส่วนตัวข้อยเด้ แล้วแถมภาคนี้ลาวยังมีปงมีปืนนำเด้ มีลูกลงลูกเล่นหลายกว่าเดิม แล้วเสือคนที่สามก็คือเสือใบ เสือปล้นใจ ซึ่งเป็นเสือคนหนึ่งที่ข้อยมักเลยล่ะในเรื่องนี้ ซึ่งเสือใบในเรื่องนี้ก็รับบทโดยอ้ายเป้อารักษ์คือเก่า บอกเลยว่าอ้ายเป้แสดงได้อย่างฮา ข้อยว่าขุนพันธ์ภาค 3 ข้อยว่าฮาละ ภาคนี้ฮากว่าเดิมอีก ซึ่งในเรื่องเสือนี่ข้อยว่ามันสิตึง มันสิเครียดกว่าเดิมเด้ กลับกลายเป็นว่าเสือนี่มีมุกตลก มีมุกแทรกเข้ามา มีจังหวะฮา มีจังหวะขำหลายกว่าเดิม แต่ข้อยก็ว่ามันครบรสดี หรืออาจสิเป็นย้อนว่าเฮาจับทางมันได้มั้ง เพราะว่าเฮาฮู้ว่าชะตากรรมของเสือแต่ละคนนี่สิเป็นจั่งใด เพราะว่าจั่งใดขุนพันธ์ก็มาไล่ล่าจับพวกนี้อยู่แล้ว เพราะตัวของอ้ายเป้นี่พอสู้ก็สู้ พอบู๊ก็บู๊ พอเท่ก็เท่เลย พอฮาก็ฮาเลย และอีกหนึ่งอย่างเป็นซิกเนเจอร์ของอ้ายเป้เพิ่นก็คือกระสุนคดเพิ่นนั่นแหละ นะโมพุทธายะ ตุ้ม ลูกเดียวเจาะสมองคนเป็นร้อย โคตรเท่ ข้อยนี่อย่างชอบ และอีกหนึ่งเสือก็คือเสือดำ รับบทโดยอ้ายโตโน่ ภาคินคือเก่า เสือดำในภาคนี้นี่สิแตกต่างกับในขุนพันธ์ภาค 3 เด้ เพราะว่ามันเป็นช่วงเวลาก่อนสิมาอยู่ในชุมโจรเสือเฒ่า และน่าสิเป็นช่วงเวลาที่พวกเขาถูกกวาดล้าง และก็ถูกขุนพันธ์ไล่ตามจับ ซึ่งน่าสิเป็นช่วงเวลาที่เสือดำนี่เสียเมียของเขาไป แล้วมันก็เฮ็ดให้เสือดำนี่แค้นขุนพันธ์หลาย แต่ว่าเรื่องนี้บ่ได้เว้าถึงจุดๆนั้น แต่สิมาเว้าถึงเรื่องที่มาอยู่กับพวกเสือเฒ่า และก่อนสิได้มารู้จักกับเสือฝ้าย แล้วก็เป็นไทม์ไลน์ไล่ๆๆกันมา แล้วก็มาเจอขุนพันธ์ในภาค 3 และเสือดำก็ได้ตุยไปในขุนพันธ์ภาคที่ 3 ซึ่งหลักๆในเรื่องนี้นี่เสือดำบ่ได้มีเรื่องเคียดแค้นอิหยังมากมาย เพราะว่ามันเป็นช่วงเวลาที่พวกเขายังเป็นบ่าวอยู่ ซึ่งเสือดำนี่สิเป็นคนซื่อๆ สิเป็นคนบ่ค่อยรู้เรื่องอิหยัง เว้าง่ายๆเลยภาษาบ้านๆก็คือฉลาดน้อย แต่สิเก่งในเรื่องต่อสู้แล้วก็คาถาอาคมเด้ แล้วลาวก็มีคาถาประจำตัวที่ท่องว่า สารพัดศัตรูวินาศสันตุ เพียง ลูกปืนนี่โอ้ยเป็นผงเลย อาวุธต่างๆนี่บ่ได้แดกลาวดอก เป็นฝุ่นเบิด เป็นไง่เบิด แต่คาถาอาคมที่ได้มาทั้งหมดก็ได้มาจากเสือเฒ่านั่นล่ะ ซึ่งเรื่องนี้นี่เป็นจุดกำเนิดว่าเสือดำนี่ถูกสร้างขึ้นมาแบบใด ถูกเลี้ยงขึ้นมาแบบก่อนที่สิมาเป็นเสือดำโหดๆในเรื่องขุนพันธ์ภาค 3 ซึ่งภาคนี้นี่เสือดำนี่คือจั่งยังบ่แม่นเสือนี่ล่ะ เป็นคือจั่งหมาล่าเนื้อก่อน แล้วค่อยมาโหดๆเดือดๆในขุนพันธ์ภาคที่ 3 ซึ่งเสือดำในภาคนี้นี่สิเป็นคนละคาแรคเตอร์เลย และอีกหนึ่งคนที่ขาดไปบ่ได้เลยที่เป็นตัวร้ายในเรื่องที่สู้กับสี่เสือ นั่นก็คือหลวงประสาน ซึ่งรับบทโดยอ้ายท็อป ทศพล ซึ่งเป็นนักแสดงในเรื่องโฟร์คิงส์ บอกเลยช่วงนี้เล่นหนังหลายเรื่องเลยคนนี้ ซึ่งในเรื่องนี้นี่สิเป็นคนมีคาถาอาคมคือกัน แต่ของหลวงประสานน่าสิเป็นของทางเขมรนำ เพราะว่าปกติทั้งสี่เสือนี่ใช้แค่คาถาป้องกันตัว แล้วก็ยิงบ่เข้า ฟันแทงบ่เข้าอิหยังประมาณนี้ แต่ว่าของหลวงประสานนี่มีแบบนาราแปลงกาย คือจั่งแบบเป็นคือจั่งศาสตร์มืด เป็นคือจั่งมนต์ดำของทางเขมรพุ้นล่ะ แบบมีการปลุกผีขึ้นมาซ่อยนำก็ได้ ซึ่งเป็นการต่อสู้กับสี่เสือแบบสูสีเลยล่ะ ถามว่ามันเวอร์บ่ ผู้เดียวสู้กับสี่เสือ ก็เวอร์แหน่หน่อยนึง แต่ว่าโตของหลวงประสานนี่เป็นคนมีวิชาอาคมแกร่งกล้า ก็เลยเฮ็ดให้ทั้งสี่เสือนี่สู้แทบบ่ไหว เอา ใช้คำนี้เลย ในโตหนังถ้าไผยังบ่ได้เบิ่ง บ่มีเอ็นด์เครดิตเด้อ เพราะว่าในตัวเรื่องสิเล่าถึงแค่จุดกำเนิดของโจรเชิ้ตดำว่าเกิดมาแบบใด เกิดมาได้จั่งใด หลังจากนี้ก็เป็นไทม์ไลน์ของขุนพันธ์ภาคแรก และพวกเขาก็อยู่ในสุมโจรเชิ้ตดำ และพวกเขาก็ได้มาโผล่อยู่ในขุนพันธ์ภาคที่ 2 ซึ่งเสือใบยังอยู่นำเสือฝ้ายอยู่ ส่วนเสือมเหศวนกับเสือดำยังแยกตัวออกไปปล้นที่อื่นอยู่ บ่ได้มีเอ็นด์เครดิตอิหยังดอก หนังก็สิประมาณนี้ล่ะ ถ้าไผอยู่ฟังจนจบ ข้อยก็ฝากกดไลค์ กดซับสไครบ์ให้ข้อยแหน่เด้อ มื้อนี้ก็ส่ำนี้ล่ะ สวัสดีครับ บ๊ายบาย